যাই হোক, প্রিয় দর্শকবৃন্দ, দেখতারা যে পিকআপো তোলা অর, ওদিকে পিকআপো কতজনে করেদি ঠেলাইরা, কতজনে করেদি ঠেলাইরা তারা তুলবার লাগিয়া। মোহাম্মদ মারুফ ভাই, ধন্যবাদ। মেহের ভাই, ও দেউক্কা আসলে 3,60,000 টাকার বিশাল জাহাজের মতো একটা ষাঁড় আমরা দেখতাম পারাম। প্রায় 800 কেজি ওজনর, প্রায় 800 কেজি ওজনর। ও দেউক্কা উঠে। ও যে একটা গরু দেখতা পাইরা, যেটা 1,25,000 টাকা দিয়া, যে আসলে বলদ গরু যেটা আমরা কই, দামা গরু, আমরা সিলেটি ভাষায় কই দামা কই, অনেক জায়গাত কইন বলদ কইন। তো যাই হোক, দেখতা পাইরা অনেক সুন্দর একটা গরু কিনছইন, যাই হোক, এবং দামটা করা মোটামুটি ঠিক আছে কইরা ভাইয়ে কইরা। দুইটা রইছে আর 13টা বিক্রি করছইন। ধন্যবাদ। আর যাই হোক, আমরা আছি আপনার লগে এখন পর্যন্ত সিলেটর হাজির বাজার। অনেক সুন্দর গরুগুলা দেখতা পাইরা। যাই হোক, ও দেউক্কা আসলে অনেক সুন্দর দুইটা গরু, অনেক বড় বড় দুইটা গরু। 4,21,000 টাকা বিক্রি অইছে ভাইয়ে জানাইছলা। আর লইয়া আইছইন ভাইয়ে সুনামগঞ্জ, সুনামগঞ্জ থাকি লইয়া আইছইন ভাইয়ার ভাই। আপনারা কমেন্ট জানাইবা, মতামত জানাইবা কমেন্টর মাধ্যমে। আমরা যে ভাইয়ে কিনছইন, আমরা যে ভাইয়ে কিনছইন, ভাইর লগে একটু মাতার চেষ্টা করমু। ভাই, আসসালামু আলাইকুম, একটু মাতার চেষ্টা করছিলাম আপনার লগে। আসলে গরুটা আপনে কিনছইন নি? কত দি কিনছইন ভাইয়া? 4,21,000। কোন জায়গা থাকি আইছইন? আসলে জুলুমও আছে, বুঝছেন নি? অন্যখানো নিছি 1000 বা গরু পিস 1000 বা 600, আর এখানো আইলে 5% দেওয়া লাগে। এর মাঝে বাজারের অবস্থা দেখো, সারা বেগ পানি। কোন জায়গা থাকি আইছইন? আচ্ছা, একটা বিষয় জানার চেষ্টা করবো, দাম কম না বেশি ভাইয়া? দাম মোটামুটি মানে কম নাই, বেশি কমও নাই। বেশি কমও নাই। আহামরি কমও নাই, বেশও নাই। বাজারর পরিস্থিতি কিতা? আর বাজারো যে ফেকটা কেমন আছে? অনেক অনেক ধন্যবাদ ভাই। কিনি লিছেন নি ভাই? একটা হইলো কিন্তু মাঝারি সাইজর একটা গরু দেখতা পাইরা, মাঝারি সাইজর একটা বিশাল দেখতা পাইরা, যেটা 97,000 টাকায় বিক্রি হইছে, যেটা 97,000 টাকায় বিক্রি হইছে, যে দামটা অনেকটা রিজনেবল প্রাইস আছে কইরা, অর্থাৎ কিন্তু ক্রয় ক্ষমতার ভিতরে দামটা আছে এমনটাই জানাইরা। আপনারা দেখতারা আসলে অনেকেই কইরা কিন্তু বাজারো, হাজি বাজারো রিজনেবল প্রাইস আছে গরুর, অর্থাৎ ক্রয় ক্ষমতার ভিতরে গরুটা আছে দেখতা পাইরা। আর দাম 90,000 চাইলাম। 90,000 টাকা দাম চাইরা নি? জি, জি। কত পর্যন্ত দাম হইছে? 80, 75, অনে 65,000 দাম হয়। এখন 65,000 দাম হয়। বাজার উপরে না নিচে দিয়া? ধন্যবাদ, ধন্যবাদ ভাইয়া। আমরা ক্রেতা হল কিন্তু, ক্রেতা বা বিক্রেতা বা উৎসুক জনতা যাই হইন না কেনে, তারা কিন্তু এই পানির মধ্যে দিয়া কিন্তু যাওয়া আসা করা লাগে। এরপর এক কুরবানির পশু বিক্রয় হওয়ার এবং কি পানির মধ্যে এই জলাবদ্ধতা যে পানি, এই পানি বায় কিন্তু মানুষজনে লইয়া যাইরা, মানুষজনে লইয়া যাইরা, এমনটাই পরিস্থিতি আপনারা আমরা তুলে ধরার চেষ্টা করছিলাম। 19 মণ ওজন, এগুর দাম কত চাইরা? আমার গরুটা আমি নিজে ফালছি 5 বছর, তারে ন্যাচারাল খানি খাওয়াইয়া এবং তারে ছাড়িয়া ফালছি, একটা পিঞ্জিরার ভিতরে আরছে, স্বাধীনভাবে খাইছে, ন্যাচারাল ঘাস খাইয়া বড় হইছে। এতে খইল ভুসি গুড়া খাওয়াইছি, এগুলা তো অনেক দামি নানি, অনেক পয়সা আমার খরচ হইছে। এখন আমি কাঙ্ক্ষিত দাম না পাইলে তো ছাড়তাম পারি না। আর পাইকার হকলে বিভিন্ন জায়গার ঢাকা, অন্য অন্য নরসিংদী এগুলা থেকে আইছে, তারা কমে বেচা যাইতে পারে, তারা অনেক সময় গরুর ভিতরে ইঞ্জেকশন দেয়, আমার কিন্তু ইঞ্জেকশন পুশ নাই। আচ্ছা, আপনি সর্বশেষ কত হইলে বেচবা সিলেট লাইভের মাধ্যমে? সর্বশেষ আমি 7 লক্ষ টাকা হইলে বেচিলিমু এখন। 7 লক্ষ টাকা? 7 লক্ষ। অর্থাৎ এর নিচে বেচতা নাই? না, এর নিচে বেচতাম না। এই দাবি সিলেটের হাজীবাজারের কর্তৃপক্ষের কাছে। বাজারের কোনো উন্নতি নাই, খালি গরু বেচরা, পয়সা ইনকাম কররা, রাস্তাঘাট যারা বাড়ি। যাই হোক, যেখান থেকে আছেন, প্রত্যেকে ধন্যবাদ জানাইলাম। মায়ার ভাই বোন হকল, আমরা আছি আপনার লগে এখন পর্যন্ত সিলেটর হাজীবাজার থেকে আপনার লগে যুক্ত হয়েছিলাম। আর এই বাজারর সার্বিক পরিস্থিতি আমরা জানার চেষ্টা করলাম। ও দেউক্কা, বিশাল বিশাল সুন্দর সুন্দর গরু হকল আছে দেখতা পাইরা, অনেক সুন্দর সুন্দর গরু হকল আছে দেখতা পাইরা, এবং কি সামনে যদি আমরা কই যে আরো দুইটা গরু সুন্দর আছে। আর এই বিষয়ে আমরা এখন ভাইর লগে মাতার চেষ্টা করবো, ব্যবসায়ী ভাইর লগে মাতার চেষ্টা করবো। ভাই, আসসালামু আলাইকুম ভাই, কোন জায়গা থেকে আইছেন ভাইয়া? এতিমগঞ্জ থাকিয়া। এই যে এই গরুটার মালিক আপনি নি? আচ্ছা, এটার দাম কত চাইরা ভাইয়া? 5 লাখ টাকা। জি? 5 লাখ টাকা। 5 লাখ টাকা। এটার ওজন কতটুকু ভাইয়া? 14 মণ। 14 মণ। আর এটার কোনো নাম আছে নি ভাই? জি না, আমি গরু ফালছি, নাম দিছি। নাম দিছেন না। যাই হোক, কত কালা বাহার। যে কত পর্যন্ত দাম হইছে আপনার এই? যে ওর বাজারে বিভিন্ন দাম ওর। দাম তো এর একটা সঠিক না, দেয় ওর না। সর্বশেষ কত পর্যন্ত হইছিল? ওর বহুত চাই, তার দাম এখন। জি? ওর বহুত তো ওর। কত পর্যন্ত হইছে একটু তো কইবা না নি? 3 লাখের উপরে। তো যাই হোক, প্রিয় দর্শকবৃন্দ, তার আসলে বিশাল সুন্দর একটা ষাঁড়, কালা ষাঁড়। লক্ষ টাকা পর্যন্ত দাম হইছে ভাই জানাইলা। 90,000 টাকা বিক্রি হইছে। ওটা ওজন কত হইতে পারে ভাইয়া? 3.5 মন। 3.5 মন। 4 মন। আনুমানিক। আচ্ছা, যাই হোক, তো বাজারর পরিস্থিতি কিতা? দাম কম না বেশি? দাম কম। দাম কম। অউ দেখউক্কা, এই যে 1,43,000 টেকার যে গরুটা দেখতা, মোটামুটি অনেক সুন্দর একটা গরু আছে, আলহামদুলিল্লাহ। অনেক সুন্দর একটা গরু দেখতা পাইরাম যে 1,43,000 টেকা, টেকাও কিন্তু অনেকটা, টেকাও কিন্তু কম নায়, 1,43,000। আর অউ দেখউক্কা একের পর এক গরু আর বাজারো বেচা কেনার লাগিয়া, এবং অনেকটা কিন্তু খরচ বিক্রি অর। আর অউ যে আরেকটা গরু আমরা দেখার চেষ্টা করমু, ছোট্ট সাইজর একটা গরু, ছোট্ট সাইজর একটা গরু আমরা দেখার চেষ্টা করমু। ভাই, কত দি কিনলা? কত দি কিনছইন? 47,000 টেকা। আরেকটা গরু, অনেক সুন্দর একটা গরু দেখতা পাইরা, অউ বিক্রি অইছে। এবং তার পাশাপাশি ছোট্ট, মাঝারি সাইজর আরেকটা গরু দেখতা পাইরা, লইয়া যাওয়া অর দেখতা পাইরা। 1,40,000 টেকা চাইরা। আসলে ইটা কুন জাতের লইয়া আইছইন চাচা? সুনামগঞ্জ, সুনামগঞ্জ নারায়ণতলা থেকে আনছি। সুনামগঞ্জ থাকিয়া। বেচা কিনা অইছে নি? আপনে কত কইরা? 1,05,000 টেকা কিতা দাম কইরা নি? জি, জি। আর তারা কত কইরা? 1,40,000, অর্থাৎ 35-র বেড়াছেড়া আছে। জি, জি, জি। তো এখন কিতা করা, গরুটা বিক্রয় অইছে নি না অইছে না? অইছে না। দাম কম না বেশি মনে করইন? না, দাম তো বেশি। দাম করে আমরা মনে করেন আচ্ছা, আমরা প্রথমে যারা বিক্রয় করতে তারা লগে মাতি, দামটা বেশি না কম? কম। আগে যে মাঝারি সাইজর গরুটা কত ভাই? কত বেচতা? 85 দাম চাই। এগুর দাম কত? দাম কত? 85। কত অইলে বেচবায়? কত অইলে আপনি বেচতে পারবেন? কত? 65। 65। জি। তো দাম কত মতো দাম অইছে ভাই, জানইন নি? দাম কত? 60 মতো দাম অইছে। 60। আপনে কুন জায়গা থাকি আইছইন লইয়া? সুনামগঞ্জ। সুনামগঞ্জ থাকি লইয়া আইছইন। দর্শকবৃন্দ, অউ দেখউক্কা ছোট্ট একটা গরু, 75,000 টেকা, আর 65 মতো দাম অইছে কইরা। জি। শতবৎসরী বাজার, যে কাজির বাজার, এই কাজির বাজারর সার্বিক পরিস্থিতি জানার চেষ্টা করছিলাম এবং এখন পর্যন্ত আমরা ক্যামেরার সামনে আমরা দেখতাম পাররাম যে অনেক অনেক বড় বড় কিন্তু গরু আছে, কিংবা মাঝারি সাইজর গরু, কিংবা অনেকটা কিন্তু মাঝারি সাইজ এবং ছোট সাইজরও গরু আছে। তবে অনেক ক্রেতা কইরা দাম সহনীয়, আবার অনেক ক্রেতা অকলে কইরা দাম বেশি। অর্থাৎ এই দুই কথার মাঝেই কিন্তু রইছে সার্বিক পরিস্থিতি। এবং কি আপনারা জানাইবা আপনারার মতামত কমেন্ট করিয়া। তো ভাইরা, ই সাইডে কিন্তু মাঝারি সাইজর গরু আমরা দেখতাম পাইরাম, অর্থাৎ ছোট থাকি মাঝারি সাইজর গরু। আমরা এই সমস্ত বিক্রেতা যে ভাইয়াইন অকল আছইন, তারার লগে একটু মাতার চেষ্টা করমু। ভাই, আসসালামু আলাইকুম ভাই, কুন জায়গা থাকি আইছইন ভাইয়া? আমরা গোলাপগঞ্জ থাকি আইছি ভাই। গোলাপগঞ্জ থাকি আইছইন নি? জি। একটা বিষয় জানার চেষ্টা করমু যে এই যে ছোট ছোট এই যে গরুটা আমার সামনে দেখতাম পাইরাম, এটার দাম কত চাইরা আপনারা, এই যে সাদা গরুটা? আচ্ছা, আপনি কাস্টমার নি? আচ্ছা, দামটা বেশি না কম ভাইয়া মনে করো? অতিরিক্ত দাম। কোন জায়গা থেকে আইছইন আপনি? আমরা গোলাপগঞ্জ থেকে। গোলাপগঞ্জ থেকে আইছইন? বাজার মারি আইছি, কোনো গরু লওয়া যার না। তো গোলাপগঞ্জর বাজারে আর সিলেটর ঐতিহ্যবাহী কাজির বাজারের মধ্যে পার্থক্য কতটুকু? কাজির বাজার দাম। জি? কাজির বাজার। দাম কিতা বেশি না কম? বেশি। তা ও গরুটা কত চাচা? ওই যে আমার ক্যামেরার সামনে। 1,05,000। ওই যে গরুটা আমি দেখাইরাম আপনারে। 1 লাখ 5-এ বেচিলুম, বেচিলুম। 5 মণ উপরে। 1,05,000 টেকা। আচ্ছা, কোন জায়গা থেকে লইয়া আইছইন চাচা? লইয়া আইছইন? চাচরা থেকে, চাচরা। চাচরা এটা কোন জায়গা? এই সুনামগঞ্জ লামাত। সুনামগঞ্জ লামাত চাচরা থেকে লইয়া আইছইন। আচ্ছা, এই যে গরুটা আপনারা কত, 1,05,000 টাকা বিক্রি অইবা, তো এর দাম কত অইছে চাচা? দাম ওই 90। 90? ও, আমার 1 লাখ 20-এর কিনা, বাজার পড়ে গেছে, ওই যে 1 লাখ 5-এ বেচি। আপনার কিনা কত? 1 লাখ 20। 1,20,000 যদি আপনার কিনা হয়, 15 লস। 15 লস দিয়ে আপনি বেচবা নি? বেচতে রাজি তো, কেউ এরপরে নেন না কেউ। মানে দাম এখন না? না। আর সর্বোচ্চ দাম কত ছিল বাজার? ওই আল্লাহ, আপনার গাঙ্গে দিবা সাথে দেখুন, সুনামগঞ্জ, বাবা সুনামগঞ্জ যাইবা, কিন্তু কুরবানি লাগে আর বেচতাম না। অত মনো আক্ষেপ লইয়া মাতরা নি চাচা? কি কারণে চাচা এত আক্ষেপ করে চাচা? এখন গরু 20,000 লস দিয়ে যখন কুরবানি লাগে গরু গোছাইতে পারি না। তে না বেচাটা তো ভালা। কুরবানির ঈদ পরে বাদে বিয়া শাদী সিটি সারা 13 টাকা পাই। অনেক সুন্দর কথা বলছেন, লসে বেচার চেয়ে পরে বেচবা। পরে কি তার এরা রাখা পাইবো, কিন্তু কুরবানি এলা রাখা পাইতাম না। আর এই গরুটা, ওই যে ছোট্ট গরুটার দামটা কত চাচা, একটু জানতাম চাই। জি? এটা বিক্রি গেছে নি? 1,20,000 টাকা বিক্রি। তে, দর্শকবৃন্দ, ও গরুটা দেখতা পাইরা। সাহেল ভাই, ধন্যবাদ সাহেল ভাই। আসলে দামটা কেমন? দামটা সাহেল ভাই, অনেক ক্রেতা অকলে কইরা দাম বেশি, অনেকে কইরা আবার যে রিজনেবল আছে। বিশাল বড় একটা গরু, এগুর দাম কত চাওয়া অর চাচা? এগুর দাম 8 লক্ষ টাকা, বেচতাম না, দুইটা তো গরু নিমু গিয়া, স্যাম্পল আনছি আমি দেখাইবা লাগি। এগুলো আনছেন স্যাম্পল এনে দেখাইবা লাগি। যাই হোক, প্রিয় দর্শকবৃন্দ, ওই একটা গরু আপনারা দেখতা পাইরা আমার ক্যামেরার সামনে, এটা বিক্রয় করার লাগি আনছইন না, এটা স্যাম্পল হিসাবে আনছইন আমার এই খামারির ভাইয়াইন্তে বাজারো দেখাইবার লাগিয়া। খামারর নামটা কিতা জানো নি? মৌলভীবাজারর এই খামারর নামটা জানো নি? মৌলভীবাজারর কোন জাগাত, ইটা কইতা পারবায় নি? তো যাই হোক, দেখউক্কা প্রিয় দর্শক বিন্দু, অনেক সুন্দর একটা গরু। ইটা কিন্তু বিক্রয় করার লাগি তারা আনছইন না কইরা, যে তারা ইটা কিন্তু শো করার লাগিয়া, তা দেখাইবার লাগিয়া। যাই হোক, আমরা আছি আপনার লগে। এখন পর্যন্ত অনেক সুন্দর সুন্দর গরু আমরা দেখতে পারলাম। এই মৌলভীবাজারর খামারির ভাইর কিন্তু অনেক সুন্দর সুন্দর গরু আছে দেখতে পাইরা। এই মৌলভীবাজারি খামারির ভাইর যে গরুগুলা দেখতে পাইরা, অনেক সুন্দর সুন্দর গরু। মৌলভীবাজারর এই খামারির ভাই, গতবার আমরা দেখার চেষ্টা করছিলাম, মুজাম্মিল আহমদ ভাই, ধন্যবাদ মুজাম্মিল আহমদ ভাই আপনার। তবে একটা বিষয় আমরা জানার চেষ্টা করবো, এই যে খামারি, মৌলভীবাজারর যে খামার, যে খামারটা কিন্তু গতবারও আমরা দেখানোর চেষ্টা করছিলাম। ভাই, একটা জানার চেষ্টা করবো, আপনারা মৌলভীবাজারর খামারর নামটা কিতা আপনারার? KP agro. KP? Agro. Agro, ইটা মৌলভীবাজারর কোন জাগাত? কামালপুর বাজারর লগে। কামালপুর বাজারর লগে লাগাইল নি? জি, জি, জি। তো আমার ঘরর লগে লাগাইল দেখরাম। আলহামদুলিল্লাহ। আর যাই হোক, আপনার একটা গরু আপনারা আনছেন, আমরা জানতাম পারলাম যে ইটা শো করার লাগি আনছেন। তো ও বিষয়টা একটু জানার চেষ্টা করবো। এই গরুটা একটু জানার চেষ্টা করবো, ইটা আসলে কিতার লাগি আনছেন? এই গরুটা কিতার লাগি আনছেন, একটু জানতাম চাই। এটা আমি জাস্ট আনছি, আমার 76টা গরু, 76, 78টা, 76টা গরু আমি আনছিলাম। আমি কই, "তো তারেও খামারতে লইয়া যাই।" জাস্ট তাগুলা গরু তো বড়, গরতেই বার করি না আমরা অনেক সময়। তো এটা জাস্ট ফিজিক্যাল এক্সারসাইজও বাড়ায়, অ্যাটলিস্ট ওটা মনে করি তারে আনা আমার। আচ্ছা, কত দিছেন আপনি? 1,25,000। 1,25,000 টাকা চাইরা। কত হইলে বিক্রয় করবা আপনি? এটা অনুভব তো বলা যায় না, এটা লসে তো বিক্রি করতে হইবে। না, কত মতো দাম হইছে আপনার? দাম হইছে 90-95 দাম হইতেছে। 90-95 দাম হইতেছে। আর কত হইলে আপনি বিক্রয় করবা ভাইয়া? 5-10 হইলে বিক্রি করে দেবো। দাম এখনো কমছে না, আরো আশা করি আমরা কমাইবো, আমরা ব্যবসায়ী তারা। দেখি রাইত যাউক, এখনো স্টেবল হইছে না আর কি, যতটুকু দেখলাম। মানে এখনো স্টেবল হইছে না, দামটা বেশি করে আনি না কিতা? হয়। আচ্ছা, আর বাজারর সার্বিক পরিস্থিতি কেমন দেখা যাচ্ছে? বাজারো ইয়া ঢুকরা আপনারা বাজারো? গতবার থেকে একটু কম লাগের মানুষ, গতবার থেকে একটু কম লাগের মানুষ, মানে ক্রেতা একটু কম কম লাগের। আচ্ছা, যে বাজারো ঢুকার যে রাস্তাটা, এই রাস্তায় আমরা দেখছিলাম যে আসলে জলাবদ্ধতা সৃষ্টি হইছে, পানি কিন্তু। এটা তো ম্যানেজমেন্টের দোষ, ম্যানেজমেন্ট তো এটা ঠিক করা উচিত। মানুষ আইছে, গরু যাইবো, গরু ঢুকবো, মানুষ আটবো, তো ম্যানেজমেন্টের দোষ। এটা গত বছর অলান, যতবারই মেঘ দেয় ততবারই ইলান। তো তারা তো বইয়া বইয়া কিতা করে, খালি এই সিট কাটের আর কোনটা করেন না, ইলান তো হয় না। 1,45,000 হইতেছে যে কোনো মানুষেরও আসলে একটা দাঁড়াইতে দাঁড়াইতে আসলে টায়ার্ড হয়ে যায়। আর ভাই, নেটওয়ার্ক সমস্যা করে। জি অয় ভাই, সাহেল ভাই, নেটওয়ার্কের সমস্যা করে সাহেল ভাই, আসলে আপনি ঠিকই কইছেন। তো গরুটার দাম কিন্তু 1 লক্ষ কত টাকা চাইছেন ভাই? 1,45,000 টাকা। কত হইলে বিক্রয় করবা ভাইয়া? আমার গরু মনে করে। আর ভাই কইরা যে 1,25,000 মতো ভাইর দাম হয়ে গেছে কইরা। শাহিদুল্লাহ বাহার ভাই, ধন্যবাদ শাহিদুল্লাহ ভাই, আপনারে অনেক অনেক ধন্যবাদ। যাই হোক, এই গরুটার দাম কিন্তু 1,43,000 টাকা দাম চাওয়া হয়েছিল। আর আইসো আপনি কইতে লিয়া? হ্যাঁ? দয়ামিন নি? দয়ামিনও কইতে গেছিল ইয়া? থাকে, মানুষের ডিমান্ড থাকে। ভাই, কোন জায়গা থেকে লিয়ে আইছেন ভাই গরুটা? জাউয়া থাকি, জাউয়া। জাউয়া থেকে লিয়ে, সুনামগঞ্জ জাউয়া থেকে আইছেন? হয়। আচ্ছা, এটার দাম কত চাইরা ভাইয়া? দাম চাইরাম এটার 70। 70,000 টাকা নি? আচ্ছা, কত অন্ত বিক্রয় হয়েছে, মানে দাম হয়েছে ভাইয়া? 60 পর্যন্ত দাম। 60 পর্যন্ত দাম হয়েছে। তো কত হইলে বিক্রয় করবা আপনি? 65 হইলে বিক্রয়। 65 হইলে বিক্রয় করবা। কয়টা লইয়া আইসলা? আইসলাম গরু দুইটা লইয়া। তো একটা বেশি নিছেন নি? আর একটা রইছে। তো আশা করি তারপরে হয়তো বিক্রয় শেষ করে নিবা আজকে। ধন্যবাদ, আপনার অনেক ধন্যবাদ। যাই হোক, যারা আমরা লগে আছেন, ও যে কালা একটা গরু আপনারা দেখতা পাইরা, এটা নিয়ে একটু জানার চেষ্টা করবো। ভাই, কোন জায়গা থেকে লইয়া আইছেন ভাইয়া? নরসিংপুর থাকি ভাই। নরসিংপুর থাকিয়া। কয়টা লইয়া আইসলা ভাইয়া? ছয়টা লইয়া আইছি। ছয়টা। রইছে কয়টা? একটা। একটা। এগুর দাম কত চাইরা? এগুর দাম 75 চাইরা। 75,000 টাকা চাইরা। আর দাম হইছে কত অন্ত ভাইয়া? 73, 65। 73,000 বা 65,000 ওলান দাম হইছে। আর কত হইলে বেচবা কইলা? 66, 67 হইলে বেচি দিমু। 66, 67 হইলে বেচি নিবা। আচ্ছা, যাই হোক, আজকে বাজারর একটা বিষয় জানতাম চাই যে দাম। আচ্ছা, আজকের বাজারো আমার এক ভাইয়ে সুন্দর একটা কথা কইছইন যে ক্রেতা বেশি নি না কুরবানির পশু বেশি? দুইটা সমান আছে।